วกก็น่าเศร้า บ่มีใผมาตาม ตั๋วใดได้กิ๋นก็น่าจุ้มต๋าหวาน ว่าสาสาสาร มื้อวานย่อไว้ ดีอกดีใจ๋ก็งามมากเต้า แสนเวทนาผีสางเศร้าใจ๋ เขาตานมาหลายตี้กิ๋นบ่ได้ กำเก๊ามาบัง ปิดขังฮ้อนไห้ วิญญาณบ่ได้ส่วนบุญนั้นใด บ่เกยสร้างก่อ มาห่อบังก๋าย เป๋นหินเป๋นทราย บ่เจื้อพระเจ้า บุญบาปบ่มี บ่ดีทำแล้วเล่า ส่งวิบากนั้นเข้ามาขา แสนเวทนา ฮ้องฮ้องไห้ไห้ ติเตียนพระสงฆ์ว่าของแสบไหม้ ของตี้ฮับได้เป๋นของ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัท ติ๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการ มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียง วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการได้ลิงก์สัญญาณธรรมะนี้ หื้อกับญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระมหาเถระครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์เณรจุต๋นจุองค์ โดยความเคารพ แล้วก็เจริญปอนต้อนฮับสาธุชนญาติโยม ป้อออกแม่ออกศรัทธา อุบาสกอุบาสิกา ตี้ได้ปากั๋นมาสดับฮับฟังเสียงธรรมะนี้ ตางหน้าจอเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC ทุกท่าน ตี้ได้เข้ามาแล้ว ได้เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายการนี้ดำเนินโดยเกล้ากับผม อาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือ ญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็ปะกั๋นวันนี้อาจจะเข้ารายก๋านล่าจ๊าไปหน้อย ต้องขอสุมาอภัยตวย ก็ตะกี้ต้องขอบพระคุณกับปี้อ้ายยุทธนา จ้างซอหางดง ตะวาเปิ้นได้ซอแล้วก็บันทึกส่งมาหื้อ ก็ได้เปิดไตเติ้ล แต่ยังบ่จบเน่อ ความยาวประมาณ 5 นาทีป๋าย ก็จะเป๋นก๋านเกี่ยวกับซอลำดับลำดา เกี่ยวกับเดือน 12 เป็ง ก็ต๋ามคตินิยมความเจื้อของล้านนาเฮาเนาะ ตั้งแต่วันนี้เป๋นต้นไป จ๋นกระทั่งปุ้นเถิงเดือน 12 ดับ เปิ้นบอกว่า เปิ้นเปิดขุมหม้อนรกต่างๆ หื้อเปตวิสัย พวกหมู่อสุรกายเปรตต่างๆ ได้ขึ้นจากขุมหม้อนรก เปื้อตี้จะไปปบ ไปปะ หรือว่าไปเซาะของกิ๋นของตาน ต๋ามบ้านต๋ามจอง บ้านเก่าบ้านเดิม ป้อแม่ก็จะไปหาลูกหาเต้า ลูกเต้าก็จะไปเซาะหาป้อหาแม่ ผัวไปเซาะหาเมีย เมียก็ไปเซาะหาผัว ญาติปี้น้องของใผของมัน ตั้งแต่คืนนี้เป๋นต้นไปเน่อ ฟังผ่อเต๊อะ ปะโต๊ะ หมามันจะเห่าจะหอน ขึ้นกองล่องกองน่ะนะ เดิ็กดึ๋งเกิ่งคืน บรรยากาศเงียบสงบนะ จะได้ยินเสียงซุบๆ ซับๆ พ่อง อันนี้ต๋ามตี้ป้ออุ๊ยแม่หม่อนเฮา ครูบาอาจ๋ารย์ เปิ้นบอกมา แต่ถ้าต๋ามคติในธรรม นั่นก็คือเป๋นเดือนแห่งความกตัญญูรู้คุณ นั่นก็หมายถึงว่า เปิ้นจะแฝงไปด้วยธรรมะว่า โอ้ ลูกเต้าเหล่าหลานเหย ญาติกาปี้น้องตังหลายเหย บ่าเดี่ยวนี้เถิงกาลเวลาเน่อ อย่างน้อยก็ปี๋ละครั้ง ตี้จะได้ทำบุญสุนตานกตัญญูกตเวทิตาธรรม ต่อดวงจิตวิญญาณ ต่อบรรพบุรุษ ต่อบรรพชนครูบาอาจ๋ารย์ผู้มีพระคุณ ตลอดจ๋นเปื้อนร่วมก๋านร่วมงาน เกยฮ่วมสุขฮ่วมตุ๊กข์ เกยกิ๋นเกยแอ่วตวยกั๋นมา ตี้เปิ้นได้ล้มหายลาลับต๋ายไป ปี๋นึ่งก็หื้อได้หวนรำลึกนึกเถิง โดยก๋านทำบุญสุนตาน ดังนั้นเฮาจะหันว่าเดือน 12 ตั้งแต่ 12 ออกค่ำ พร่ำไปจ๋นเถิง 12 ดับ ก็จะมีกิจกรรมต่างๆ บางวัดเปิ้นก็ตานสลากพัด บางวัดก็ตานธรรม บางวัดก็สังฆตาน แล้วแต่กิจกรรมเหล่านั้นตี้เปิ้นจะก๋ำหนดขึ้น ทั้งนี้ทั้งนั้นก็ล้วนแต่เป๋นเรื่องของความกตัญญูทั้งนั้น แต่กิจกรรมงานอาจจะเปลี่ยนจื้อ เปลี่ยนหยังไป เปื้อหื้อเข้ากับสถานตี้บริบทหมู่บ้านนั้นๆ ดังนั้นเน่อ ญาติโยมศรัทธาเฮา เมื่อเดือน 12 มาเถิงจานี้ ก็จะไปละไปลืมป้อแม่ปี้น้องบรรพบุรุษบรรพชนบุคคลอันเป๋นตี้ฮักของเฮา ว่างวันไหนก็ทำวันนั้นได้ ว่างวันไหนก็ทำวันนั้นได้ บ่จ๋ำเป๋นตี้ว่าจะต้องไปรอวันเดือน 12 เป็งวันเดียวเน่อ แต่ว่าวันเดือน 12 เป็งนั้นแต่ก่อนนั้นเปิ้นจะรวมกั๋น แต่ว่าต๋อนปัจจุบันนี้ 1 เดือนเต็มๆ ว่างก็ตานไปเลย บางท่านบางคนอาจจะกึ๊ดว่า โอ้ มันยังบ่เถิง 12 เปงเตื้อ ถ้าเฮาไปรอวัน 12 เปง มันนักมันหลายเนาะ ของกิ๋นของว่าก็นักก็หลาย กิ๋นบ่ตัน ขบบ่เสี้ยงบ่หมด แต่ว่าบางพ่องว่า โอ้ ก็ตานแล้วจะยะจะมันเต๊อะอี้นะ ก็สุดแล้วแต่เน่อ ตุ๊ลุงก็บ่จะได้ห้ามนะ แต่เอามาชี้แนะชี้นำบอกหื้อทยอยตานกั๋นไป นึ่งก็บ่ต้องไปเบียดเสียดยัดเยียดกั๋น สะดวกสบาย ต๋ามโอกาสเวลาตี้เฮาจะทำได้ บางพ่องว่า เปิ้นจะมาวันปู๊น ผี คน วิญญาณ ถ้าเฮาเปรียบเทียบมันก็คล้ายๆ อย่างหมู่เฮาเนี่ย โอ้ ปี๋ใหม่ จะไปแอ่วหาบ่าอ้าย ค ไปเต๊อะเฮ้ย รถติด ยังบ่าเดี่ยวเสมยิ่งเนาะ รถก็ติด ไปตั๋วเครื่องบินก็เต๋ม ถ้าเป๋นเทศกาลจริงๆ เพราะนั้นบางเตื้อเปิ้นก็ไปก่อน บางเตื้อก็แล้ว แล้วก็ไป เพราะฉะนั้นเถิงบอกว่าตั้งแต่วันนี้เดือน 12 ออกค่ำไปจ๋นเถิง 12 ดับเน่อ ว่างวันไหน มีเวลาวันใดก็ทำไป ก็น้อมเอิ้นเจิญจวนทุกท่านในโอกาสนี้ตวย เข้าสู่หัวใจ๋รายก๋าน ก่อนตี้จะเข้าสู่หัวใจ๋รายก๋านฟังธรรมะนั้น ขอตั๊กตายปี้น้องญาติโยมศรัทธาตี้เข้ามาติดต๋าม เป๋นก๋ำลังใจ๋ตางหน้าจอกั๋นก่อนเนาะ วันนี้ก็คงจะมากั๋นหลาย ตุ๊ลุงต้องขอสุมาอภัยแหมครั้งนึ่ง ในก๋านจัดรายก๋าน บางวันก็อาจจะแวบหายไปพ่อง ก็ด้วยเหตุผลดังตี้ได้กล่าวไว้ สุขภาพพ่อง ภารกิจก๋านงานพ่องนี่นะ ก็บ่เป๋นหยัง มาถ้าบ่ติดหยังก็มาตึงวัน แต่ถ้าติดก๋านติดงานก็บ่ว่ากั๋นเน่อ ก็วันนี้ฮู้สึกว่าญาติธรรมจะมากั๋นหลวงหลาย เจริญปอนเน่อ ปี้หนานอินสม เตปิน สาธุ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุเน่อ เจริญปอนโยมป้าพัก โยมป้าพัก โยมปี้อ้ายมณิษฐ์ และครอบครัว เปิ้นทัศนศึกษาปู๊น ญี่ปุ่น ต๋อนนี้อยู่ญี่ปุ่นปู๊นน่ะ ฟังจากประเทศญี่ปุ่น เดี๋ยวจะปิ๊กละ ไปตี้ไหนก็ต้องปิ๊กบ้านเก่า ว่าบ้านเดิมของเฮาเนาะ ไปทัศนะ ไปผ่อบ้านผ่อเมืองเปิ้น บ่ลืมของฝากเน่อ ซื้อไอติมญี่ปุ่นมาฝากตวย กราบไหว้สาเจ้า เจริญปอนเน่อ เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนโยมปี้วรรณา ชำฤทธิ์ หรือแม่ครัวใหญ่ของวัดวังสิงห์คำเน่อ วันนี้มาฟังน้ำฟังธรรมตวย ไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนคุณโยมสุพรรณี สาธุเจ้า เจริญปอนโยมแม่นวลสิริ หินเขียว สาธุเจ้า เจริญปอนเน่อ เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว ปี้หนานถ้าว่างก็มาต้นไปตั้งตี้ร้านไฟฟ้าเน่อ ต้นกฐินปี๋นี้แป๋งไว้เรียบร้อยแล้ว เมตต๋าได้นำไปเป๋นสะพานบุญ ไปตั้งตางดอยซิวพ่อง ไปตั้งตี้ร้านไฟฟ้าตวย ได้เต้าใดก็จ้างมันเต๊อะเน่อ ไม่มีปัญหา เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนโยมปี้หนานอินสม เตปิน สาธุ สาธุ อันนี้ต้อนรับญาติโยมเต้าอี้ก่อนเนาะ ก็เดี๋ยวต๊ายรายก๋านก็จะตั๊กตายลืมแถมกำ ก็พระธรรมเตสนาเรื่องสุวรรณพรหมมา ตี้ตุ๊ลุงได้เตสน์เตสนาป๊นไปจบไปเจ็ดผูก เจ็ดต๋อนละ ธรรมเรื่องนี้มีหมดกั๋น 10 กว่าผูกเนาะ ก่ำลังค่อนเกิ่งขึ้นมา เรื่องราวในสุวรรณพรหมมาในต๋อนตี้แล้ว ก็มาเถิงตี้วรกิตติกา ได้ร่ำลาปี้ หลังจากตี้พญาเจ้าเมืองเอามาอยู่ตวยเป๋นมเหสีละ ได้ปบได้ปะความสุขบานหวานใจ๋ละ หลังจากตี้ผ่านป๊นวิกฤตต่างๆ ความตุ๊กข์ความยากไป ต๋อนนี้ก็เข้าสู่วัยตี้จะเสวยสุข แต่ก็ยังมีบุพกรรมต่างๆ ตี้จะต้องทำหื้อเดินต้าเดินตาง กรรมธรรมะบอกว่ากรรมยังบ่หมดบ่เสี้ยงเตื้อ วรกิตติกาก็ได้ลาปี้ เพราะจะต้องเดินต้าเดินตางไปแสวงหาความฮู้ต่างๆ ไปผ่อบ้านผ่อเมืองเปิ้นแถม ปี้ก็อนุญาตป๋งปั๋นหื้อ วรกิตติกาก็เดินต้าเดินตางบุบุ่นดั้นไปต๋ามป่าเขาลำเนาไพร ในสมัยปู๊น เมื่อโบราณกาลดึกดำบรรพ์ปู๊น มันยังบ่มีเครื่องบิน มันยังบ่มีรถไฟฟ้าความเร็วสูง มันยังบ่มีรถส่วนตั๋วเหมือนบ่าเดี่ยว ต้องใจ๊รถสองแข้ง เตียวไปค่ำไหนก็นอนหั้น วรกิตติกาก็เช่นเดียวกั๋น ต๋อนนี้ปู๊น เดินต้าเดินตางไปจ๋นเถิงยังเมืองปาราณสี ก็ไปพักไปจอดย้างตี้ใก้ประตู๋บ้านประตู๋เมืองปู๊นๆ ย้อนกล่าวเถิง มี นางมียักษ์ตั๋วนึ่ง ยักษ์ตั๋วนี้ก็อยู่ป่าอยู่เขาเหมือนกั๋น แต่ว่าอาหารก๋านกิ๋นก็ร่อยหรอลงไป ร่อยหรอลงไป โอ้ เยียะจาใด กึ๊ดจะได้ต้องออกจากป่าละ จะไปเซาะว่าหากิ๋น หรือว่าไปเซาะตางในบ้านในเมืองปู๊น กิ๋นคนกิ๋นสัตว์ถ้าจะนัก ยักษ์ตั๋วนี้ก็ยังมีของวิเศษประจ๋ำต๋นประจ๋ำก๋าย นั่นก็คือวี วีหรือพัดนะ พัดวีตี้เปิ้นก๋ำวีอะ อย่างตี้เฮาหันครูบาอาจ๋ารย์เปิ้นจะก๋ำวีก๋ำพัดหั้นนะ อันนี้ก็เหมือนเดียวกั๋น แต่ของยักษ์นี่เป๋นวี วีตี้วิเศษ ก็เดินต้าเดินตางไปเถิงบ้านเถิงเมืองปาราณสี โอ้ จะไปเป๋นยักษ์จะอี้เน่อ ก็รับประกั๋นว่าคนหนีหมดแหละ มีใผเข้าใก้อะ ก็เลยแถลงเปตใหม่ เป๋นคน เป๋นคนเตียวไปเถิงปากประตู๋เมือง ก็ไปปบไปปะใส่เสนาอำมาตย์นายประตู๋ ก็ได้ไปบอกไปกล่าวว่า โอ้ บ้านนี้เมืองนี้ม่วนเนาะ ข้าเป๋นคนพลัดถิ่นพลัดแดนมา มีใจ๋ได้ยินว่าพญาเจ้าเมืองเปิ้นชอบเล่นหมากสะก๋า เล่นหมากฮอต หมากอย่างนี้ก้า เฮาก็ปอโหมอยู่ ปอมีความฮู้อยู่ เล่นได้พ่องอยู่ ใค่ไปแข่งนะ ใค่ไปแข่งกับพญาเจ้าเมืองนะ อี้โล โด ปะลอกกำกึ๊ดนะ ว่าเดินเอาฟ้าสูงแผ่นดินต่ำ ตั๋วเป๋นยักษ์บ่ฮู้ตั๋ว จะไปแข่งกับพญาเจ้าเมือง ก็เลยบอกหื้ออำมาตย์นำความไปกราบบังคมทูลพญาเจ้าเมือง หมู่อำมาตย์ก็ไปกราบบังคมทูลพญาเจ้าเมือง ว่า โอ้ เดี๋ยวนี้มีป้อจายคนนึ่งเน่อ มาอยู่นอกประตู๋ท่า โดยมีวัตถุประสงค์ตี้จะมาต่อต๊าเล่นหมากสะก๋าหมากฮอตกับป้อพญาเจ้า เมื่อได้ยินจาอี้ พญาเจ้าเมืองก็ โอ้ ดีก่ะ ดี ดี ข้าเล่นมานี่มันมีใผเป๋นกู้ตี้จะเล่นมือเถิงเต้าๆ กั๋นนะ ไป เอามาโล ลองเอามาหื้อผ่อโล หมู่อำมาตย์ก็ไปเจิญเอายักษ์ในร่างมนุษย์เข้าไป พอไปเถิงก็ไปกราบไปไหว้ต๋ามฮีตต๋ามฮอยต๋ามประเพณีคติ พอไปเถิง วันนี้ต้านหัวหน้าจะไปวัด มาได้เน่อ เดี๋ยวก่อนจบรายก๋านแล้วจะโทรหา พอไปเถิงก็ถามสารทุกข์สุขดิบอะ พญาเจ้าเมืองก็ถามยักษ์ในร่างคนว่า ต้านเป๋นใผ ลุกตี้ไหน ไปจาใด มาจาใด และมีความกึ๊ดจาใด เถิงจะมาต๊าเล่นหมากสะก๋าหมากฮอตตวยข้า แล้วก็สมมติว่าเล่น ถ้ามีก๋านแป๊ก๋านก๊าน หรือว่าก๋านพนันเนี่ย มันต้องมีก๋านได้เสีย ต้านมีอะหยังกาตี้จะเอามาการันตีเล่นกั๋น ยักษ์ก็บอกว่า โอ้ เฮามีเงินมีคำหยังอะ มาตั๋วคนเดียวเปลี่ยวเอกา แต่ว่ามีของวิเศษ นั่นก็คือพัดหรือวี ตี้ประจ๋ำก๋ายอยู่เนี่ย เป๋นพัดเป๋นวีตี้วิเศษ อันเนี้ยถ้าหากว่าถ้าข้าก๊าน ข้าก็จะยอมมอบหื้อ เปิ้นก่ำลังถามกั๋นว่าจะเยียะจาใด จะเอาหยังมาเป๋นการันตีกั๋น ในต๋อนตี้แล้วผูกตี้ 7 จบลงไปเมื่ออี้ วันนี้มาฟังกั๋นต่อเน่อ ว่าเรื่องราวของสุวรรณพรหมาจะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมา ในผูกตี้ 8 ต๋อนตี้ 1 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โสรัญโญ มะสิกะนัง ติลัง ยาจาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไว้เตสนาไว้เมินมาว่า โสรัญโญ มสิกานัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา อันว่ายักขาบาปเศร้า กั๋นว่ามันได้เข้าเวียงใจ๋ จอมคนไปมวลหมู่ เข้าไปสู่หอคำ แสงไขกำกล่าวอู้ หื้อพญาฮู้ต๋ามมี จากกำดีบอก จากกำดีบอกเล่าว่า วีโบกขรปัตรนั้นเล่า วิเศษตกตอดเขตเถิงเฮา ต๋ามปิ้นเต้าว่าไว้ว่าวีนี้ใจ๊ได้หลายประก๋าน ผาบภัยมารมวลหมู่ ภัยมีอยู่กับต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสุขีสวัสดี เตี้ยงเต้าได้เป๋นเจ้าโลกาแลนา โสราจา อันว่าพญาพรหมทัตต๋นองอาจ ฟังถ้อยวาทไขปัน แห่งยักษ์กุมภัณฑ์ป่าเศร้า เต๊าเป๋นเจ้า กึ๊ดฮอดว่ากั๋นได้ยังยอดวีนั้น ไหว้ต๋นกูนี้ใส่องอาจ จักได้เป๋นเต๊าราชผาบจุมปัว เขาจักมาจูเสียงไขว้ผาบโลกไตรโลกา ต๋นราจากึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน จึงไขขานกล่าวถ้อยกับหนุ่มน้อยต่างนาว่า มึงมาต่อต้าหมากสักกาแม่นมึงนี้นา ป้ายก๋านบ่อาจต้านกับกู มึงมีสังจูต่อต้าอันจาตี้นั้นนา ยักษ์เผตก็ไขขี้ยา โอกาสว่าดูรามหาราชเป๋นเจ้า แม่นข้านี้เล่า ป้ายก๋านบ่อาจต้านแล้วไส้จักเอา ยังหวีนี้ไว้ตกปั่น หื้อเจ้าหอจันทร์บัดเดี่ยว มันซ้ำจะเหลียวบ่จา ว่าแม่นเจ้าฟ้าราชา เล่นหมากสักกา ก๋านข้าต๋นเจ้าฟ้าหอใจ๋ จักมีได้จี๋จ้องมาตกป่องปันทละทะนันอันจา ตังสุตวาราชา เมื่อนั้นพญาพรหมทัตยศอาจฟังถ้อยวาทขี้ยา แห่งใจ๋อนาถาบาปใบ้ อันตาต๋นเต๊าไท้ปุรี กิเลสมีหลายหลาก ตัณหาหากมีหลาย ก็มีใจ๋หมายใคร่ได้หวีวิเศษไว้กับต๋น ก็รีบเร่รนกล่าวถ้อยกับใจ๋หนุ่มน้อยบ่จา ว่าดูรา จายต่างนาแดนไก๋ เฮาเต๊าหอใจ๋ยศอาจ กั๋นนาเล่นสักกาปาดป้ายก๋าน จักยกบ้านและเมืองโยธาเรืองไพร่ต๋าย พร้อมเสียงไขว้หอคำ ต๋ามดั่งกำกล่าวไว้ บ่หื้อได้ผิดผัน เต๊าหอจันทร์กล่าวแล้ว ก็เอาหมากสักกาแก้ววางลง ต๋ามมาตังก็ปากั๋นโถงเล่นหมากนับแต๊หาก 7 วัน ต่างก็ผลัดกั๋นผาบสู้ บ่ห่อนฮู้ถอยหนี แล้วเต๊าปุรียศอาจก็ได้ปังปาดป้ายก๊าน บ่อาจต้านยั้งเจิง ก็ได้เสียเมืองกว้างใหญ่ พร้อมเสียงไขว้จุอันอัน ก็มีหั้นแลนา เอวังมะเต จะโยหิตวา ละตะตะทามิ มิเต ปะราเจสิ มังเต กายะสิตัง โบกขรปัตตะวิจินักขัตตะ เอวะมหาราชา กะเหสิ เจวะ เจโยหิตัง โปกขราปัตตัง ตะตามิ เตนะ เจสิ มังเต ทัง กะเห สามะระโย เอวะมหายักโข กันว่าพญาพรหมทัตราชา เล่นหมากสกา ป้าอ้ายก๊าน ก็ยกเอาบ้านปุรี หื้อยักษ์ขี่หาดห้าเอา ดังกำกล่าวไขปัน ยักษ์ดงตันป่าไม้ กันว่ามันได้กิ๋นเมือง โยธาเรืองมวลหมู่ มันคะนิงอยู่ในใจ๋ ว่ากันกูกิ๋นเต้าห่อใจ๋แล้วไส้ บ่อาจจักได้กิ๋นหลาย คนญิงจายมวลหมู่ จักหนีไปอยู่แดนไกล ต๋ามดงไพรป่ากว้าง บ่สมใฝ่อ้างดังหมาย ควรหาอุบายอย่าจ๊า แล้วยักษ์บาปกล้าพรายเผต ก็ทะแหลงเปตกับก๋าย เป๋นยักษ์พรายสูงใหญ่ สูงเปียงไขว้เป๊าตาน มันงนงานถอยวาด ว่าดูรามหาราชต่างดาว ฟังจุ่งฟังเฮากล่าวไขปัน แม่นเต้าหอจันทร์ผู้บ่ากั๋วเฮาข้าเป๋นผี อย่าได้หนีจากนี้ ฟังเฮาจี๊ขี่ญา มึงจุ่งเป่าเสนาปกแป๋ง ยังหอแดง ตูบยาง วัดหลวงกว้างสามวา สูงนั้นหนาเก้าศอก มอกกูเข้าออกดีหลี แป๋งฮิมกิรีป่าไม้ บ่ใก้บ่ไก๋ประตู๋เมือง หื้อโยธาเวียงมวลหมู่ ยับคนมาสู่เวียนวน วันละคนข้ามเจ๊า แม่นเต้าเจ้าหอคำ บ่กระตำอย่างว่า กูจักฆ่าล่ามึงกิ๋นจะแลนา ตังสุตวาราชาตี้นั้น พญาพรหมทัตยศยาว ฟังยักษ์กล่าวไขปัน มีใจ๋ตันมือสั่น อกเต้นสั่นพลันพาย สั่นระสายพระผาบ รีบก้มกราบยักษ์ขา แล้วไข จา บ่จาว่าตั๋วข้ายอมต๋าย ดังสมความว่าไว้ บ่หื้อได้ผิดพลัน กั๋นเต้าหอจันทิราชกล่าวเสี้ยงขาดสุดกำ ยักษ์ดงดำพรายเผตก็ก๋ายกับเปตหายไป ส่วนเต้าหอใจ๋นั้นโสด กั๋วยักษ์โขดปาลา ก็มีอาชญาสั่งใจ๊ หื้อเสนาน้อยใหญ่ตังหนุ่มเฒ่า มีอำมาตย์เก๊าเป๋นประธาน แป๋งหอซานบ่จ๊า ข้างจิ่มมาเดาะป่าดอยผา จุมเสนาและอำมาตย์ต่างไหว้วาดไปสู่ยังตี้อยู่ดงราม กระตำต๋ามต้านเต้าได้บอกกล่าวต๋ามมี กั๋นบัวระมวลดีเมี้ยนแล้ว อำมาตย์แก้วคนหาญ ก็มาตูลสารบอกกล่าวหื้อฮู้ข่าวต๋ามราย เต๊าบุญภายผู้ใบ้มีอาชญาใจ๊จาไข หื้อนำคนไปค้ำเจ้า ปันยักษ์เฒ่าไพรสน กิ๋นวันละคนอย่าขาด เอาคนห้าวหาญโต้ษหลาย หื้อยักษ์ไพรจุมื้อ อย่าได้หื้อผิดผันแลนา ถัดแต่นั้นไป ไปนาบ่เนินจ๊าปี๋ป๋าย คนมีโต้ษหลาย ก็หมดเสี้ยงหมดเลี้ยนเกลี้ยงบ่หลอ ก็เอาคนขาขอ มือหักคนบ่ลักบ่าใบ้ คนเป๋นไข้จักต๋าย เด็กญิงจายสอนยาก คนเฒ่าหากบ่กิ๋นได้ จุมน้อยหนานบ่เข้าวัด เขาก็มัดจ่องก้องไปสู่ห้องหอผี เจ้าปุรีใหญ่น้อย ยินต่ำก้อยมองผ่าน กลัวผู้บ้านเต๊าราช หื้ออำมาตย์และเสนา มัดกังกาไปสู่ยังตี้อยู่หอผี พ่องก็หนีพรากหน้าไปเปิ้งเจ้าฟ้าแดนไกล พ่องหนีไปจากห้องไปอยู่ต้องดงไพร ละเวียงใจ๋เป่าวาง หอเฮือนห่างมองได้ คนญิงจายหนุ่มเฒ่าต่างโศกเศร้ามองขี ก็มีหั้นแลนา ตะตะมหาขัตติโย ปาราณสียัง สัมปติวัณณะคะสัง สัพเพ ราจานัง เปสสันโต ตะตะ ในกาละนั้นไซร้ เต๊ายศใหญ่ปาราณสี ราชสารมีสั่งใจ๊หื้อเต๊าไท้พญาอันอยู่ขันทสีมาเขตห้อง ได้ปกเป่าห้องญิงจาย ประจักษ์หลายถ้วนนาว่าแม่น ผู้ใดกล้าอาสาฆ่ายักษ์ขา จะฆ่ายักษ์ขาอาลาอาธรรม จักยกหอคำผาสาท หื้อเป๋นเต๊าราชปุรี ลูกสาวมีใหญ่น้อย งามสวยร้อยโจมจื้น จักยกยื่นหยอปาน เป๋นรางวัลบ่จ๊า แล้วเจ้าฟ้าผู้บานยังมีราชองค์การประกาศ หื้อเต๊าราชบุญเรือง ร้อยเอ็ดเมืองต้านดาดาต้านเต๊า ได้ปกเป่าประจา ฮู้ขีญาถ้วนหน้า จุมเจ้าฟ้าตังหลาย ก็ปันหมายโอกาส หื้ออำมาตย์และโยธาเสนา ไขขีญาเป่าฮ้อง พับเขตห้องไผมัน ก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนแปด ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ ฟังพระธรรมเตสนา สุวรรณพรหมา จบไปแถมนึ่งต๋อน ในผูกถ้วนตี้แปด ต๋อนตี้นึ่งเนาะ ซึ่งต่อจากตะกี้เรื่องราวในต๋อนนี้ วรกิตติกาก็เดินต้าเดินตางมาเถิงยังเมืองพาราณสี ป้อพญาพรหมทัต แล้วก็ในต๋อนนี้ยักษ์ตี้เกยกิ๋นอิ่มหนำสำราญในป่า ต๋อนนี้ของป่าก็หมด สิงสารสัตว์ก็บ่มีมาหื้อกิ๋น เลยได้เดินต้าเดินตาง มาเซาะว่าหากิ๋นในบ้านในเมือง โดยตี้แถลงเปศเป๋นคน ก๋ำพัดก๋ำวี แล้วก็ไปบอกเสนาอำมาตย์ว่า โอ้ ได้ยินกิตติศัพท์ ป้อพญาพรหมทัต พญาเจ้าเมืองนี่เล่นหมากสกา เล่นหมากฮอสเก่ง เฮาก็ใค่ประลองกับเปิ้นนะ พญาเจ้าเมืองก็พอฮู้ข่าวดีก็ โอ้ ดี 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 เล่นตวยหมู่นี้บ่ม่วนเฮ้ย มือเขาบ่เถิงนี่เนาะ ใค่เล่นตวยคนตี้มือเถิงเก่ง มันเก่งนะ แบบว่าเซียนปราบเซียนนั่นน่ะ ก็เลยเอาพญายักษ์เข้าไป ยักษ์ในร่างคนก็สนทนาอู้จ๋าต๋ามภาษาไมตรีเนาะ ไปบ้านเปิ้นจะจะโละเขาจะฟั่งนี่ลอ ต้องอู้จ๋าถามสารทุกข์สุขดิบกั๋น เสร็จเรียบร้อยก็เลยแจ้งอู้กั๋นเรื่องก๋านจะแข่งจะเล่นหมากสกา ป้อพญาก็ถามยักษ์ในร่างคนว่า ต้านมีอะหยังมาวางเป๋นเดิมพัน ยักษ์ก็บอกว่า โอ้ เฮานี่ก็บ่มีหยังอะ มีก้าของวิเศษก็คือวีหรือพัดเนี่ย พัดอันใด ใค่ได้อันใดกล่าวไปเต๊อะ พัดได้โบกได้หมด แล้วก็พญาเจ้าเมืองว่า โอ้ อั้นก็ดี ถ้าต้านก๊านก็เอาวีหื้อข้า แต่ถ้าข้าก๊านเอาไปเลย บ้านเมืองนี้ยกหื้อฟรีๆ โด โปโล ยกบ้านยกเมืองหื้อกั๋นนะเนี่ย ก๋านพนันเนี่ย เปิ้นว่านะ มันกิ๋นหมด ไฟไหม้ยังเหลือเสาเฮือน ไฟไหม้ยังเหลือแผ่นดิน แต่ถ้าก๋านพนันกิ๋นหมดลึง ตกลงกั๋นเจ้านี้ พร้อมเปิดสนาม ก็แข่งกั๋นไป เล่นกั๋นไป ผลัดกั๋นแป๊ ผลัดกั๋นก๊านกั๋นนั้นน่ะ ได้จะเป๋น 6-7 วัน จ๋นวาระสุดท้าย พญาพรหมทัตเจ้าเมืองปาราณสี ป้ายก๊าน ก๊านยักษ์ติด ติด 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 ติดกั๋นน่ะ เนี่ยจะใดก็ตึงบ่ชนะบ่แป๊สักเตื้อ ก๊าน ก็เลยเป๋นไปต๋ามสัญญา ยกบ้านยกเมืองหื้อ ยักษ์ก็มากึ๊ดว่า โอ้ ถ้าเป๋นเจ้าเมืองแล้วกิ๋นพญาเหียก่อนเนี่ยจบละ หมู่นั้นเขาจะกั๋ว ก็เลยออกอุบายบอก พอชนะพอฮู้อีกแล้วปุ๊บ ก็กลับกลายร่างเป๋นยักษ์ปื๊ดสูงเต้าต้นตาลนี่ ใค่หัวขว้าข้าๆ ละ โอ้โต้ กำนี้เขาซ้ำกั๋วละ ขัดขืนบ่ได้อะ ขืนก็กั๋วโดนก๋ำสวาบใส่ปาก ก็เลยบอกพญาเจ้าเมืองว่า ต๋อนนี้ไปหื้อไปแป๋งหอ แป๋งหอมอก 3 ศอก กว้าง สูงหน่อย มอกข้าเข้าออกเข้าออกได้นี่เน่อ แล้วหื้อเอาคนไปใส่ หรือว่ามนุษย์เอาคนน่ะไปใส่ไว้วันละคน ละคน ละคน ข้าจะไปกิ๋นคนเดียว แต่ถ้าสูเนาะ สูอันฮึกเหิมบ่าเยียะต๋ามนี้ก็ระวังหื้อดีเรียบร้อยเน่อ จดหมดอะ ตึงพญงพญา ตึงลูก ตึงเต้า ตึงบ้าน ตึงเมืองบ่เหลือเน่อ บอกก่อนนะ พญาเจ้าเมืองก็กั๋วก็ทำต๋ามนั้น ขั้นแรกเอานักโต้ษ ผู้มีโต้ษตี้เปิ้นจะประหงประหารน่ะ เอาไปก่อน โอ้ จากนักโต้ษมาหมดไปละ เอาใหญ่ ก็เอาหมู่คนตี้ตี๋นก๊อดมืองอ คนพิก๋านนี่เนาะ ไป จากนั้นมาก็เอาหมู่น้อยหนานทหารเก่าตี้บ่เข้าวัดเข้าวา อันนี้ในธรรมเปิ้นว่าเน่อ บ่ใจ้ตุ๊ลุงว่านะ เอาไปหื้อกิ๋น จ๋นเอาเข้า เอาเข้า โอ้ เนี่ยจะใดนี่ ถ้าเฮาบ่หาวิธีป้องกั๋นนี่ บ้านเมืองเฮาก็จะไป คนประชาชนเฮาก็หมดไปติ๊กๆ ต๋อนนี้ผญาปัญญาเริ่มปิ๊กมาแล้วโล ก็เลยประกาศ อ้าว เจ้าบ้านเจ้าเมืองใด หรือในบ้านในเมืองเฮานี่ใผผู้ใดตี้สามารถฆ่ายักษ์ต๋นนี้ได้ ข้าจะยกบ้านยกเมืองหื้อ ปายบ่ปอลูกสาวแหมคนจะยกหื้อเน่อ เรื่องราวจะเป๋นจุดหวย ก็ให้ติดต๋ามฟังกั๋นในต๋อนต่อไป อันเนี้ยญาติโยมอย่างตี้ตุ๊ลุงบอกนะ พนันขันต่อกั๋น พนันนี่มันไว้ใผนะ สุดท้ายมาก็บ่เหลืออะไรสักอย่างเนี่ย ต้องหาถ้าแก้ตั๋วได้ ยกเลิกได้ ย้างได้ ก็จะปิ๊กคืนมาดี เหมือนอย่างพญาเจ้าเมืองนี่ ก้อยฟังกั๋นไป ติดต๋ามฟังไปเน่อ ในเรื่องของสุวรรณพรหมาจะเป๋นจาใด เดี๋ยววันต่อไปตุ๊ลุงก็จะเอามาเตสน์เตสนาหื้อฟังกั๋นเป๋นลำดับไป ก่อนตี้จะจบรายก๋าน หรือว่าก่อนตี้จะได้ตั๊กตายปี้น้องศรัทธาตังบ้านตังจอง เดี๋ยวไปตั๊กตายตังหน้าจอต่อเนาะ ตะกี้มาเถิงใผ กี้เถิงตี้ปี้หนานอินโสมเตปิน ปี้หนานอินโสมเจ็ดสี ก็ต่อจากนั้นเจริญปอนต้อนรับปี้หมอมัทนามพันธ์เน่อ ปี้หมอเข้ามาเป๋นเอฟซีตัวยงนะ ปี้หมอก็มากั๋นเน่อ ฝากต้น เข้ามาก็ฝากละ หมู่มาละต้องจ้วยกั๋นละ ต๋อนนี้สะพานบุญ ต้นไปตั้งต๋ามตี้ รพ.สต. บวกมือเน่อ สันต้นมือบวกมือนะ จ้วยกั๋นคนละไม้คนละมือ เจริญปอนโยมปี้ชิดชบา นี่ก็เหมือนกั๋น แม่เลี้ยงชิดชบาเน่อ ฝากตวย วันตี้ 6 ตี้ 7 พฤศจิกาใก้เข้ามาละ จ้วยกั๋นเป๋นสะพานบุญตวย ได้สักต้นสักสายก็ดีเน่อ เจริญปอนคุณโยมจันทร์สายแปงหลวง สาธุเจ้า เจริญปอนหัวหน้าหนึ่ง หัวหน้าฝ่ายปกครอง ฝ่ายป้องกันบรรเทาสาธารณภัย เทศบาลตำบลป่าแดด คนหนุ่มไฟแรง น้ำท่วมน้ำนองบ่หลับบ่นอนน่ะ ปะโต้ ต๋อนนี้น้ำลดละใจ๋ดีเนาะ ทรายเคินก็ ถ้าทรายเคินก็มาตานเน่อ ถมเติ๊กกุฏินี่ต้องก๋านแหมสักสามสี่ลำอยู่ หัวหน้าบอกว่าวันนี้จะไปวัดวังนะครับ ยินดีต้อนรับ ขอบพระคุณนักๆ งานมีได้จ้วย ได้เปิ้งปะอาศัยเปิ้น มาจ้วยติดตั้ง วันนี้จะรื้อป้าย แล้วก็ย้ายเตวดา มาสถิตอยู่ในวัดเน่อ ไปลืมบึดปะกั๋นได้ เจริญปอนยายเพลิน เปื้อนเกษตร เจริญพรโยมภูวรัตน์ แม่นนะกะ ถ้าอ่านผิดสุมาอภัยเน่อ ภูวเรศ ภูวรัตน์ ปี้หนาน ถ้าอ่านผิดสุมาอภัยตวย เจริญปอน โยมปี้วิรองรักเชิดฟ้อน มีล้านนา น้อมกราบไหว้สาเจ้า สาธุโยมปี้เน่อ เจริญปอน วันนี้ไปกาดนัดตังใดจ๊ะ บอกมาเดี๋ยวตุ๊ลุงจะโฆษณาหื้อ เอาร้อยละ 20 ปอละ เจริญปอนโยมปี้แสงล่าแก้วมาลี อันนี้ก็ฝีมือนักตัดกระดาษ นักประดิษฐ์ประดอย วันนี้เข้ามาฟังตวย สาธุเน่อ เจริญปอนโยมอำพรกันทมี เจริญปอนโยมบุญชัย แม่นนะกะเนาะ เป๋นภาษาอังกฤษนะ กราบไหว้สาเจ้า สาธุ เจริญปอน อันนี้ตังบ้านตังจองเนาะ ก็จะไปลืมเน่อ ตุ๊ลุงบอกไปแต่ต้นตะกี้ละกำละ เดือน 12 ออกค่ำวันนี้แล้ว เปิ้นป่อยเปตวิสัย ตี้วัดวังสิงห์คำ ก็จะมีกิจกรรมก่อนกฐิน อันนี้งานบุญใหญ่บุญใหม่ นั่นก็คืองานทำบุญเปตพลี ร่วมกั๋นถวายตานสังฆทาน หรือจะเป๋นตานใดๆ ก็ได้ในวันตี้ 17 กันยายน ก็จะมีพิธีถวายตานสังฆทาน อุทิศกัลปนาผล หื้อบรรพบุรุษบรรพชน ใผจะมาฮ่วมกิ๋นฮ่วมตานตวยตุ๊ลุงตี้วัดก็มาได้เน่อ แป๋งก๋วย แป๋งสัง แป๋งหยัง เอามาจุมาฮอมมาพร้อมกั๋น ชุดเดียวก็ได้ชุดใหญ่ รวมพล ตั้งแต่ป้อเกิดแม่เกิด เตวบุตรเตวดา เจ้ากรรมนายเวร ตานหื้อป้อหื้อแม่ ใส่ในสังแก่นใหญ่รวมพลไปเลย บ่ต้องแป๋งบ่าเนาะเจาะแจ๊ะ อันแต่ก่อนนี้เปิ้นมีเวลา อย่างเปิ้นตานสลากนี่เปิ้นตานหมดลอ แม่งัวตั๋วควาย ต้นไม้สาลี ต้นพระธงพระธาตุนี่เปิ้นจะไป โป๊ เปิ้นดากั๋นเมิน แต่เดี๋ยวนี้เวลามันบ่ค่อยมี ตุ๊ลุงก็แนะนำหื้อรวมพล รวมญาติ แป๋งสัง จะซื้อกะละมังถังเปกา ตะกร้ากา หยังกาก็ได้ สุดแล้วแต่ฮิมาหาได้แก่นใหญ่ๆ ใส่เข้าไปเลย ต๋ามประเพณีบ้านเฮา ครัวตานจะเอาหยังใส่ก็ใส่เข้าไป เสร็จแล้วก็เขียนรวมพล รวมเลย สมมุติป้อแก้วแม่คำจะตานหา ก็ใส่เข้าไป อุทิศบุญกุศลสังฆทานนี้ไปให้ นับตั้งแต่ป้อเกิดแม่เกิด เตวบุตรเตวดา เจ้ากรรมนายเวร ผีต๋ายเก่าเน่าเมิน แล้วก็ใส่จื้อบัน จื้อตี้เฮาจะตาน ป้อนั้นแม่นั้น อ้ายนั้นปี้นั้น เป๋นแผ่นใหญ่ๆ หั้น ติดเข้าหน้าก๋วยหั้นเลย กะเดี่ยวมันก็จะล่องลอยขึ้นไป เปิ้นก็จะฮ้อง โอ้ มาเน่อ มาเน่อ แม่คำเน่อ ลูกเต้าตานขันข้าว ตานเสื้อ ตานผ้า ตานเกิบ ตานจ้องหื้อนี้เน่อ มาเอาเน่อ กะเดี่ยวก็ฮ้อง ป้อนั้นแม่นี้มาเน่อ อ้อ มาแล้ว มันเหมือนอย่างอันเปิ้นส่งอะหยังก็ อะหยัง ลืมจื้อไปละ ส่งแค็บ ส่งแก๊ป ส่งเคอรี่ เคอรี่ มาเพียงเปิ้นจะโทรก่อนลอ แม้แต่อย่างตุ๊ลุงจั่งสั่งยาก็สั่งเปิ้นโทร หลวงพ่อครับ มีของมาเน่อครับ เนี่ย เฮาก็จะมาฮับ เหมือนเดียวกั๋นนั่นแหละ ว่าเมืองผี ว่าเมืองคนมันตันสมัยลอ มีจื้อติดหั้นเสียจ้ะ แต่ถ้าบ่มีจื้อมีหยังเนี่ย บ่ฮู้เป๋นของใผ เปิ้นก็เก็บเข้าเป๋นกองกลางเน่อ เก็บเข้าไว้กองกลาง เป๋นหน้าหมู่ไปเหีย เพราะฉะนั้นก๋านเขียนจื้อจารึก คนแต่ก่อนเขาจะแลง เขียนจะแลง บ่าเดี่ยวลองไปใจ๊ละอ่อน เอาจะแลง จะแลงนะ มันจะไปแบกชะแลงมาหื้อเน่อ มันบ่ฮู้จัก จะแลง จะแลง คนแต่ก่อนเขาเอาจะแลงเขียน แต่บ่าเดี่ยวนี้เขาเขียนจื้อ จำหลักจื้อใส่เข้าไป ตุ๊เจ้าเปิ้นก็จะได้เอาไว้หื้อ เขียนหื้อมันชัดๆ เอาจื้อคนเป๋นขึ้นก่อนคนต๋ายเน่อ บ่ใจ้เอาจื้อคนต๋ายก่อนคนเป๋นนะ ก็ได้จะปิ้นจะลิ้นเป๋นคนต๋ายตานหื้อคนเป๋นนะ อันนี้เวลาจะหื้อปอนตุ๊ลุงถามก่อนลอ ยิ่งวัยรุ่นหนุ่มสาวลูกหลานเยาวชนคนดีเดี๋ยวนี้ เขาเขียนบ่จ้าง เขียน แต่เขียนบ่จ้าง เอาจื้อคนต๋ายขึ้นไปก่อน ตี้เฮาปานว่าไปโล โล โล เอา บ่ใจ้ลูกครับ บ่ใจ้ลูกครับ ปี้ใหญ่ อันนี้จื้อคนเป๋น ต้องอธิบายดีๆ เน่อ ยิ่งถ้าไปเจอใส่บ่าเดี่ยวพระเณรเฮาบ่าเดี่ยวก็เหมือนกั๋น เพราะเป๋นปี้น้องไตกั๋นนักนะ อ่านบ่ถูก บ่าเทื่อบ่ฮู้เรื่องนะ ของตุ๊ลุงนี่จะรวมพล กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว เอามารวมกั๋น บนวิหารหรือลานวัดดูหำกำ แล้ววันนั้นก็จะมีต้นเงินของป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ต้าน ผอ. ถนอม คุณครูจิตรา ทาคำแปง พร้อมลูกหลาน เปิ้นก็จะแห่ต้นเข้ามา นี่เปิ้นฮับเป๋นเจ้าภาพศิลาฤกษ์ เป๋นประธานวางศิลาฤกษ์ หนึ่งหลุม หนึ่งฤกษ์ 100,000 บาท ก็จะแห่เข้ามาตานเหียก่อน อุทิศบุญกุศลหื้อบรรพบุรุษบรรพชนเปิ้น ป้ออุ๊ยแม่หม่อน ปิตามารดา ญาติปี้น้องนะ นอกจากนั้นก็จะมีต้นเงินของโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ อุบาสกอุบาสิกา ก็จะแป๋งต้น อันนี้ก็เหมือนเดียวกั๋น เปิ้นก็จะอุทิศบุญกุศล ซึ่งป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ก็ฮับเป๋นเจ้าภาพ ปฐมฤกษ์เบิกฟ้าในก๋านวางศิลาฤกษ์กุฏิสงฆ์ หนึ่งฤกษ์ หนึ่งหลุม 100,000 บาท ก็จะแห่เข้ามาตวย หลังจากนั้นเมื่อต้นเงินเปิ้นเข้ามาพร้อม อันนี้ก็เมตต๋าครูบอย ครูบอยจะเอาก๋องต้มก๋องแหน่มาแห่เต้นกั๋นเต๋มตี้ ตึงผีตึงคนนะ ม่วนดีวันนี้ 12 เป็งนะ มาพร้อมมาจุกั๋นหมดเรียบร้อยแล้วก็จะได้ไหว้พระนบธรรม เตสน์เตสนาธรรม จากนั้นก็จะได้สุมาครัวตาน โอกาสเวนตาน ฮ่ำฮิฮ่ำไฮ จ๋นครบถ้วนกระบวนก๋านแล้วก็หื้อปอน หยาดน้ำหมายตานแผ่เมตต๋าเป๋นเสร็จพิธีเน่อ ใผจะมาฮ่วมกั๋นก็มา บ่มาจะฮ่วมเป๋นปัจจัยมาก็ได้ ตุ๊ลุงก็จะไปปักต้นหั้น เป๋นต้นของญาติธรรมเฮาในกลุ่มในเอฟซีรายก๋านตุ๊ลุง ต๋ามเจตนาเนาะ สุดแล้วแต่เน่อ แล้วก็แหมงานนึ่งก็คือกฐิน จุลกฐิน อย่างปี๋นี้ตุ๊ลุงได้บอกไป โอ้ เป๋นบุญกุศลของวัด เป๋นบุญกุศลของศรัทธา ตี้ได้ฮับเมตต๋าจากอาจ๋ารย์แม่ ด็อกเตอร์มรกต สุวรรณชิน ด็อกเตอร์กิตติพัฒน์ สุวรรณชิน ด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน และตระกูลสุวรรณชิน ตลอดจ๋นคณาจ๋ารย์ ครูบาอาจ๋ารย์ นิสิตนักศึกษาแห่งมหาวิทยาลัยฟาร์อีสเทิร์น ปี๋นี้ในโอกาสครบรอบ 84 ปี๋ 7 รอบ 84 ปี๋ ของอาจ๋ารย์แม่มรกต สุวรรณชิน ครบรอบ 25 ปี๋ ก๋านก่อกำเนิดก่อตั้งมหาวิทยาลัยฟาร์อีสเทิร์น แล้วก็ในเครือข่ายเปิ้นจะตั้งเป๋นจุลกฐิน ก็ปลูกฝ้ายกั๋นไปก่อนละ เมื่อก่อนเข้าพรรษา แล้วก็วันงานก็จะเก็บฝ้าย แล้วก็เอามาตอ มากัก มาถัก มาทอ มาตัดเย็บย้อมจ๋นเสร็จ แล้วก็จะตอดถวายในวันตี้ 6 7 แล้วก็วันตี้ 8 จะวางศิลาฤกษ์เนาะ 3 วันรวด 6 7 8 พฤศจิกายน ปะกั๋นตี้วังสิงห์คำเน่อ ใผจะฮ่วมบุญกุศล เดี๋ยววันหลังตุ๊ลุงจะมาประกาศต่อ วันนี้เวลาเหลือน้อยเดียว เอาไปตั๊กตายตังบ้านตังจองก่อนเนาะ ตังบ้านตังจอง เผื่อมีใผใค่อู้ใค่จ๋าตวย ใค่เป๋นสะพานบุญตวย ใค่ฝากบุญตวย ก็เข้ามาได้เน่อ 081 783 6540 ปี้หนานอี่สงบอกว่าจะมาร่วมบุญตวยเน่อ ญาตินักขนาด แป๋งเอาใส่รถดำมาเน่อ แป๋งต้นมาฮ่วมบุญกุศลตวย และอาจจะได้รวดโอกาสเวนตานหื้อตวย อ้าว ใผจะอู้ตวย ตังบ้านตังจอง ตังหน้าจอต๋อนนี้ ป้าพักเปิ้นยังชมอยู่ ป้าพักปิ๊กวันไหนบ่ฮู้เน่อ ถ้าจะเกือบจะได้ปิ๊กแล้วก่ะ ไปได้หลายวันแล้วนี่ โอ้ วันนี้ต้านนายกสมศักดิ์ วงศ์แก้วแปง ต้านนายกเทศมนตรีตำบลออนใต้ วันนั้นขอบคุณนักๆ เน่อ โอ้ หลังจากตี้อยู่ในยุทธจักรดงขมิ้น ออกไปเปิ้นก็ต่างคนต่างมีหน้าตี้ นายกเปิ้นก็ เปิ้นออกไปเปิ้นก็ไปเป๋นกำนัน แล้วก็เป๋นนายก จ๋นบ่าเดี่ยวนี้เป๋นมาฮู้กี่สมัยละ โอ้ สุดยอด เนี่ย เปิ้นฮ้องว่าคนสุข อยู่ในวัดก็พัฒนา ต๋อนปี้อยู่วัดหลวงปู่หล้า วัดป่าตึง จ้วยก๋านจ้วยงานคณะสงฆ์เยี่ยม ออกไปก็บ่ละ เอาไปใจ๊ตังนอก อันเนี้ยสุดยอดละ ปี้น้องตังป่าตึง หลวงปู่หล้า ตังออนใต้ หมู่นี้ ตำบล อำเภอสันก๋ำแปง ขอบคุณอนุโมทนาเน่อต้านนายกสมศักดิ์ วันนั้นได้มานั่งอู้นั่งจ๋าผาสะไหลกั๋น หลังจากตี้บ่ได้อู้ได้จ๋ากั๋นเมินได้เป๋น 30 กว่าปี๋ ขอบคุณตวย วันนั้นเปิ้นมามุทิตา วันตี้รับต๋าตั้ง แล้วก็ โยมตู่ กราบไหว้สาครับผม สาธุเน่อ เป๋นใดพ่อง เตียนกั้งกาฝนดีก่อ วิเวกวนาราม เปิ้นต้อนรับวันนั้น งานรถด่วนขบวนพิเศษผ่านไปโดยดี เจริญปอนโยมปี้อ้ายปฏิวัติ ยาสมุทรเน่อ สาธุอนุโมทนาตวย เอาละ เวลาหมด หมดเวลา ตังบ้านตังจอง ดักจื้อกื้อ บ่าลื้อฟังธรรม หายไปหมดละ เป๋นหยังฮู้จะอี้ก็ดี ก็จะบ่ได้ประกาศละเนาะ อู้กั๋นตังหน้าจอเฟซบุ๊กก็เปาะ ตังบ้านมีใผอู้ก็แล้วไป เอาละ พร่ำพรรณนานัก กิ๋นเวลาสถานีเปิ้น เพราะเฮาไลฟ์สดตวย แล้วก็เตสน์ผ่านตังสถานีตวย เดี๋ยวรายก๋านอื่นเปิ้นจะเข้าต่อเนาะ วันนี้ตุ๊ลุงขอนำรายก๋านจากญาติโยมศรัทธานาบุญไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง